মেম্বার সাব, ও লউক্কা আমার 500। ও দেখো, আকল আছে, আকল আছে। আকল খান খাটাইলাও রে বাবা, আর নাইলে এত বাঁচি গেছে। তোমার নাম ইউনিয়নর মাইকো যাইবো। তোমারে কইলাম রে পুত, আমার গেছে একটা টেকাও নাই। উনি কিতা করমু, বড় বেড়ার মাঝে ফালাই দিলে। তোর আল্লাহ রসুলের দোয়াই দিলা। তুই কেউর গেছে কইস না, অনে রে বাবা। না, আমি মেম্বার বা, আমার জবানর একটা দাম আছে না নি? ও তো আমার জবান মতো, কথা মতো কাম করিলিছো, কেউ জানতো না রে বাবা। শান্তি। এবলা যাও। আর জীবনে কুনুদিন ইতার নাম মুখো লইও না রোজা মাইয়ার দিনো। যাও, যাও। আরো বউত মেম্বার দেখছি, তোর লাখানি মেম্বার দেখছি। ও, ও, ও। থাকতে কইলা না এই কথা, কথা তো দেখলাই না। আর গাঁওত থাকা যাইতো না, খালি চাইরোবায় বিচার আচার। আগামীতে চিন্তা করছি, বুঝছো নি? পয়লা রোজা থাকি এতেকাফো হামাই দিমু, 30 দিন এতেকাফো, তো আর কুনু সমস্যা অইতো না। বাপ রে বাপ, তার যেমন কি খায় রে হায়, বিচার করতে করতে শেষ। ওটা ঠিক করলো নি? মেম্বার অইয়া 500 টেকা নিল কি আমার গেছ থাকি? মেম্বারে তোমার এস্থান টেকা 500 নিছে। ও কুন কারণে মেম্বারে দিলে? এমন কি অপরাধ করছো তুমি? অপরাধ আমি করছি না রো মদরিছ ভাই, অপরাধ করিলিছে ও গুনাগার মফিজ আলী। আর আমার গেছ থাকি নিল মেম্বারে জরিমানাটা। ঘটনা ঘটি গেছে, বাইচ্চা উল্টি গেছে, খুব বড় সাংঘাতিক একটা ঘটনা। মফিজ আলীয়ে কুকাম করছে, আর ইন্তাজ আলীয়ে 500 টেকা জরিমানা দিছইন মেম্বাররে। নিশ্চয়ই ইনো একটা ঘটকা আছে, নানি? আচ্ছা, অখান তা কও চাইন, দুইওজনে মিলিয়াও তো কুকাম করছো। এমন কিতা কুকাম করছো যে 500 টেকা জরিমানা দেওয়া লাগলো?